రక్షణ సాంకేతికతలో ఆత్మనిర్భర్ భారత్ చొరవ కోసం ప్రభుత్వ అన్వేషణను ప్రోత్సహించడం మరియు విదేశీ దేశాలపై ఆధారపడటాన్ని తగ్గించడం లక్ష్యంగా భారత సైన్యం యొక్క నార్దర్న్ కమాండ్ జమ్మూలోని ఉదంపూర్లో అనేక లేటెస్ట్ టెక్నాలజీస్ ప్రదర్శించడానికి 2 రోజుల నార్త్ టెక్ సింపోజియంను నిర్వహించింది. ప్రదర్శించబడిన సాంకేతికతలలో ఒకటి విభ్రమ్, భారతీయ స్టార్టప్ ఎండ్యూర్ ఎయిర్స్ హై ఎఫిషియన్సీ డిస్సిమిలర్ కోయాక్సిల్ హెలికాప్టర్. ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ కాన్పూర్ సహకారంతో ఈ హెలికాప్టర్ను రూపొందించారు. ఆగస్టు 2017లో అమెరికన్ హెలికాప్టర్ సొసైటీ నిర్వహించిన 34th యాన్యువల్ స్టూడెంట్ డిజైన్ కాంపిటీషన్లో విభ్రమ్ 3వ బహుమతి గెలుచుకుంది. జనవరి 8, 2021న ఆర్మీ టెక్నాలజీ డే సందర్భంగా ఈ డిజైన్ని దివంగత చీఫ్ ఆఫ్ డిఫెన్స్ స్టాఫ్ జనరల్ బిపిన్ రావత్కి చూపించారు. తర్వాత జనవరి 15న ఆర్మీ డే రోజున ప్రదర్శించారు. విభ్రమ్ అనేది ఒక హై ఎండ్యూరెన్స్ మల్టీ రోల్ గ్యాసోలిన్ పవర్డ్ అన్మాన్డ్ ఏరియల్ వెహికల్. దీనికి 2 గంటల హావరింగ్ ఎండ్యూరెన్స్ ఉంటుంది. దీనికి డే అండ్ నైట్ కెమెరా పేలోడ్ కూడా ఉంటుంది. ఇది సర్విలియన్స్, కెమికల్, బయోలాజికల్, రేడియోలాజికల్, న్యూక్లియర్ అండ్ హై ఈల్డ్ ఎక్స్ప్లోజివ్స్ డిటెక్షన్ కోసం ఉపయోగపడుతుంది. అలాగే క్రౌడ్ మానిటరింగ్, పైప్లైన్ ఇన్స్పెక్షన్ మరియు ఫారెస్ట్ ఫైర్ డిటెక్షన్స్ కోసం ఉపయోగపడుతుంది. ఇది 4 kgs పేలోడ్ సీ లెవెల్లో మోస్తుంది. దీని యొక్క స్పీడ్ వచ్చి 70 km/h. దీనిలో ఫుల్లీ ఫంక్షనల్ అండ్ రోబస్ట్ ఆటో పైలట్ సిస్టమ్ ఉంటుంది. దీని ప్రత్యేకత ఏమిటంటే ప్రస్తుతం ఉన్న మోటార్ డిజైన్స్ అన్నిటికంటే కూడా ఇది 20% మోర్ ఎఫిషియంట్. ఇది ఇండియన్ ఆర్మీ అట్ ద సేమ్ టైం ఇండియన్ ఎయిర్ ఫోర్స్కు రెండింటికి కూడా ఉపయోగపడుతుంది. ప్రస్తుతం ఉన్న ట్రెడిషనల్ హెలికాప్టర్స్ అంటే అన్నిటికంటే కూడా ఇది తక్కువ ఫ్యూయల్ని కన్జ్యూమ్ చేస్తుంది. స్క్రీన్ మీద కనిపిస్తున్న వీళ్ళందరూ కూడా ఏరోస్పేస్ ఇంజనీరింగ్ డిపార్ట్మెంట్ ఆఫ్ ఐఐటి కాన్పూర్కి సంబంధించిన వారు. ఈ ప్రాజెక్ట్ ప్రొఫెసర్ వెంకటేషన్ మరియు ప్రొఫెసర్ అభిషేక్ మార్గదర్శకత్వంలో జరుగుతుంది.